ఎవరికి తెలియని ప్లేయర్ ఒక మ్యాచ్లో వరల్డ్ రికార్డ్ క్రియేట్ చేశాడు. ప్రఫుల్ హింజ్. ఈ పేరు ఇప్పుడు సోషల్ మీడియాలో మరుమోగిపోతుంది. కానీ ఈ సక్సెస్ వెనుక ఇయర్స్ ఆఫ్ స్ట్రగుల్ ఉంది. డొమెస్టిక్ క్రికెట్లో కష్టపడ్డాడు. తనకి ఛాన్స్ వస్తే 4 వికెట్స్ తీయాలి అని ముందే రాసిపెట్టుకున్నాడు. ఫైనలీ ఎస్ఆర్హెచ్ టీంలో ఆపర్చునిటీ వచ్చింది. డెబ్యూట్ మ్యాచ్, ఫస్ట్ ఓవర్ ఈ మ్యాజిక్ స్టార్ట్ చేశాడు. అందరూ షాక్. ఒక్క ఓవర్లో 3 వికెట్స్. ఐపీఎల్ హిస్టరీలో ఎవడికి సాధ్యం కని ఫీట్ ఇది. లైన్, లెంత్ పర్ఫెక్ట్. వైభవ్ సూర్యవంశీ లాంటి బిగ్ ప్లేయర్స్ని అవుట్ చేసి కొలాప్స్ స్టార్ట్ చేశాడు. రిజల్ట్ 4 వికెట్స్ ఫర్ జస్ట్ 34 రన్స్. అన్నోన్ ప్లేయర్ నుండి మ్యాచ్ విన్నర్గా మరిపోయాడు. ఇప్పుడు క్వశ్చన్, ఈ మేనిఫెస్టేషన్ పవర్తో నెక్స్ట్ బిగ్ స్టార్ అవుతుందా? మీ ఒపీనియన్ కమెంట్ చేయండి. జై హింద్.